އައްސަލާމު ޢަލައިކުމް. ބައިނަލްއަޤްވާމީ ޑިމޮކްރަސީ ދުވަހުގެ ޚާއްޞަ ޕްރޮގްރާމް ބައްލަވަން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު އިދުހާމް ނައީމް. ދުނިޔޭގެ އެކި ގައުމުތަކަށް ބަލާކަމުގަ ވާނަމަ، ޑިމޮކްރަސީއަކީ މިއަދު ކޮންމެ ގައުމަކުން ވެސް ބަލައިގެންފައިވާ ނިޒާމެއް. އަދި ރައްޔިތުން ވެސް އެންމެ ބޮޑަށް ބަލައިގަންނަ ނިޒާމަކީ ޑިމޮކްރަސީކަން ފާހަގަކޮށްލެވޭ. ކުރިން މި ރަސްކަންތައް އޮތް ނަމަވެސް، މިހާރު ހަމަ ރައްޔިތުން ބޭނުންވަނީ ރައްޔިތުންގެ ބާރު އޮންނަ ބަޔަކު ރައްޔިތުންނަށް ބަސް ބުނުމަށްޓަކާ އައުން. އެގޮތުން ރާއްޖެ ބަލާކަމުގަ ވާނަމަވެސް، ރައްޔިތުން މިވަނީ ޑިމޮކްރަސީ ވަރަށް ފުރިހަމަޔަށް ބަލައިގެންފަ. ރައްޔިތުން ބޭނުންވަނީ ވެރިކަމުގަ ތިބޭ ބޭފުޅުންނަކީ ވެސް އެ ރައްޔިތުން ގަބޫލުކުރާ ނުވަތަ ރައްޔިތުން ބޭނުންވާ ބައެއްގެ ގޮތުގަ ހެދުމަށް. އެގޮތުން ރާއްޖޭގަ މި ޑިމޮކްރަސީގެ ނިޒާމް އޮންނަ ގޮތަށް ބަލާކަމުގަ ވާނަމަ، ރާއްޖޭގެ ދައުލަތުގެ ދެ ބާރު، އެންމެ މަތީ ދެ ބާރު އިންތިޚާބު ކުރަނީ ރައްޔިތުން. އެއީ ރައީސުލްޖުމްހޫރިއްޔާއާ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން. ރާއްޖޭގެ ޑިމޮކްރަސީ ނިޒާމްގަ ބަލާއިރުގަ އެންމެ ގިނައިން ރައްޔިތުންގެ މި މަންދޫބުން އިންތިޚާބު ކުރެވޭ އެއް ބާރަކީ ރައްޔިތުންގެ މަޖިލީސް. މިހާ ހިސާބުން މި ބަލާލަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ މި ޑިމޮކްރަސީ ނިޒާމާ ރާއްޖެއާ އޮތް ގުޅުމާ ގުޅޭ ގޮތުން ދެކެވަޑައިގަންނަވާ ގޮތް. އަދި ޑިމޮކްރަސީއަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިވަގުތު ދުނިޔޭގެ ވެރިކަން ކުރާ ނިޒާމްތަކުގެ ތެރެއިން އެންމެ ރަނގަޅު އެއް ނިޒާމް. އެ ނިޒާމް ރަނގަޅުވާ ސަބަބަކީ ރައްޔިތުންގެ ފަރާތުން އެ ނިޒާމުގެ ބާރުތައް ފެށިގެން އަންނަ އައުން. އެހެންވީމަ، މި ވެރިކަން އުފެދިގެން މިއަންނަނީ ރައްޔިތުންގެ ބާރާ އެކީގަ ރައްޔިތުންގެ ފަރާތުން ރައްޔިތުން އުފައްދާ ވެރިކަމެއް. އެއީ ޑިމޮކްރަސީގެ އެންމެ ރަނގަޅު އެއް ސިފަ. އަނެއްކާ މި ނިޒާމުގަ ރައްޔިތުންނަށް ފުރުސަތު އެބަ ލިބޭ އެމީހުން ނިންމާ ނިންމުން ކަމުނުދިޔައިމަ އެހެން ގޮތަކަށް ބަދަލުކުރުމުގެ ފުރުސަތު ވެސް 5 އަހަރަކުން، ކޮންމެ 5 އަހަރަކުން އެއް އަހަރު. ރައްޔިތުންގެ މައްޗަށް ބަސް ބުނަން ތިބޭ ހުރިހާ އެންމެންނަކީ ގާތްގަނޑަކަށް ރައްޔިތުން އިންތިޚާބު ކުރާ ބައެއް. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށްވިޔަސް، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ކަމަށްވިޔަސް، އަދި ރަށު ފެންވަރުގަ ރައްޔިތުންނަށް ޚިދުމަތްދޭން ތިއްބަވާ ރަށު ކައުންސިލްގެ މެމްބަރުން ކަމަށްވިޔަސް، މި ހުރިހާ ބޭފުޅުންނަކީ ރައްޔިތުންގެ ބަހެއް ލިބިގެން، ރައްޔިތުންގެ އިތުބާރު ލިބިގެން، އެ މަގާމްތަކަށް ވަޑައިގަންނަވާ ބޭފުޅުން. އެހެންވީމަ، ޑިމޮކްރަސީގެ އެންމެ ހަރުދަނާ އެއް އަސާސް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ، ރައްޔިތުންނަށް ބަސްބުނުމުގެ އިޚްތިޔާރު މި ނިޒާމުގަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ލިބިގެންދާ ދިޔުން. ތިން ބާރު ވަކިވެފައި ނިޒާމެއް މި ނިޒާމަކީ. މި ނިޒާމުގަ ރައްޔިތުންގެ މަންދޫބުންތަކެއް މި ތިބެނީ ރައްޔިތުންގެ ބަސް ބުނަން ރައްޔިތުންގެ މަޖިލީހަށް އިންތިޚާބު ކޮށްފަ. އަދި އެބޭފުޅުންނާ ވަރަށް ވަރުގަދަ މަސްއޫލިއްޔަތެއް ހަވާލުވެފަ މި އޮންނަނީ. އެއީ އަނެއް ދެ ބާރުގެ މައްޗަށް ފާރަވެރިވެ، އެ ދެ ބާރު ޒިންމާދާރު ކުރުވުމުގެ މަސްއޫލިއްޔަތު އަޅުވާފަ މި އޮންނަނީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އިސްތަށިފުޅުގަ. އޭގެ މާނައަކީ ރައްޔިތުންނޭ އަނެއް ދެ ބާރުވެސް މި ޒިންމާދާރު ކުރުވަނީ. އެހެންމަ ފުރިހަމަ ޑިމޮކްރަސީއެއްގަ ރައްޔިތުންގެ މަޖިލީހަކީ އެއީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ މަޖިލީހެއް. ގާނޫނުތައް އިސްލާހުކުރުން، ގާނޫނުތައް އަލަށް ހެދުން، ގާނޫނުތައް އުވާލުން، ވެރިކަން ހިންގުމަށް ރައްޔިތުން އެދޭ ގޮތަށް ވެރިކަން ހިންގުމަށް ބޭނުންވާ އެހީތެރިކަމާ އެއްބާރުލުން ފޯރުކޮށްދިނުން، އެއީ ރައްޔިތުން މަޖިލީހުގެ ޒިންމާ، ރައްޔިތުން މަޖިލީހުން އަދާކުރަންޖެހޭ ދައުރު. ހަގީގަތަކީ ރައްޔިތުން ހުރިހާ ރައްޔިތުންނަށް އެއްތަނަކަށް އެއްވެ ތިބެ އެކަން ނުކުރެވޭނެތީ، ރައްޔިތުން ވޯޓަކުން އިންތިޚާބުކޮށްފަ މި ފޮނުވަނީ ކޮންމެ 5000 ރައްޔިތަކު، ރައްޔިތުންގެ ތެރެއިން އެއް ބޭފުޅަކު، އެއް މަންދޫބަކު، އެ ރައްޔިތުންގެ ބަސް އިއްވަން، ރައްޔިތުންގެ ބަސް ބުނަން. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ނިޒާމުގަ އެންމެ ވަރުގަދަ މަސްއޫލިއްޔަތެއް އަދާކުރާ އެންމެ ޒިންމާ ބޮޑު އެއް ބާރަކީ ރައްޔިތުންގެ މަޖިލިސް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ނިޒާމަށް އަޅުގަނޑުމެން ވެރިކަން ކުރަން ފެށީއްސުރެ މިހާރު 17 ވަރަކަށް އަހަރު ގާތްގަނޑަކަށް ވެގެން މި ދިޔައީ. ދިޔައިރު ވަރަށް ބޮޑެތި ކުރިއެރުންތައް، ވަރަށް ބޮޑެތި ކާމިޔާބީތައް މިހާރު ލިބިއްޖެ. ކޮންމެ ކަމެއް އަލަށް ފަށައިގަންނައިރު އޭގަ ހުންނާނެ އުނި ކަންތައްތަކެއް. އަދި ހިނގަމުން ދާވަރަކަށް އެ ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތަކެއް ވެސް ހުންނާނެ. އެގޮތުން ބަލާއިރު މި ވޭތުވެގެންދިޔަ 17 އަހަރު ދުވަހު ތެރޭގަ ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީއަށް މިވަނީ ވަރަށް ބޮޑެތި ކާމިޔާބީތަކެއް ހާސިލުކުރެވިފަ، ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ލިބިފަ. އަދި މި ޑިމޮކްރަސީއަށް ރައްޔިތުން ހޭލުންތެރިވަމުން އަންނަ މިންވަރު ވެސް މިވަނީ އެތައް ގުނައަކަށް އިތުރުވެގެން ގޮއްސަ. ޑިމޮކްރަސީއަކީ އަސްލު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީހަކު ހިތަށް އެރިހާ ވާހަކައެއް ދެއްކުމެއް ނޫން، އަދި ހިތަށް އެރި ގޮތަކަށް ކަންކުރުމެއްވެސް ނޫން، ހިތަށް އެރި ގޮތަކަށް އުޅުމެއްވެސް ނޫން. ޑިމޮކްރަސީގަ މި އެބަހުރި ހަމަތަކާ އުސޫލުތަކެއް، އެ ހަމަތަކާ އުސޫލުތަކުގެ ތެރެއިން ކޮންމެ ކަމެއް ވެސް ކުރަން ވާނީ. ދެފަރާތުގެ ހައްގުތަކެއް ހުންނާނެ ކޮންމެ ކަމެއްގަވެސް. އެހެންވީމަ އެއްވެސް ބަޔަކު އަނެއް ބައެއްގެ ހައްގުތަކަށް އަރާ ނުގަނެ، ކޮންމެ ބަޔަކުވެސް އަނެއް ބައެއްގެ ހައްގުތަކެއް އޮންނާނެކަން ދަނެގެން، އެ ހައްގުތަކަށް އިޙްތިރާމް ކޮށްގެން، ހަމަތަކާ އުސޫލުތަކުގެ ތެރެއިން ކުރިއަށްދާން ދަސްވަމުން އެބަދޭ މިއަދު ދިވެހިންނަށް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީ ހަމަ ވަރަށް ބާރު މިނުގަ ކުރިއަރައިގެން ދާކަމަށް. ދުވަސްވަމުން ދިޔަވަރަކަށް ޑިމޮކްރަސީއަށް ރައްޔިތުން އަހުލުވެރިވާ މިންވަރު ދާނީ އިތުރުވަމުން. އަދި ބާރުތަކުން ވެސް ޑިމޮކްރަސީގެ ހަމަތައް ދަމަހައްޓަމުން ގެންދާ ގެންދިޔުން ވެސް ދާނީ ހަރުދަނާވަމުން. އަޅުގަނޑު ކުރިން މި ދެންނެވިހެން ފުރަތަމަ ފަށައިގަންނައިރު ހުންނާނެ ކޮންމެ ކަމެއްގަވެސް އުނި ކަންތައްތަކެއް ނޫނީ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތަކެއް. އެއްދުވަހުން އަނެއްދުވަހަށް އެ ކަންކަން ރަނގަޅު ކުރަމުން މި ދަނީ. އެގޮތުން އަޅުގަނޑު ގަބޫލުކުރަނީ މިހާރު ހަމަ ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެންގެ ގައުމު ވެގެންދާނީ ޑިމޮކްރަސީގެ ހަމަ އެންމެ ރަނގަޅު އެއް ނަމޫނާ ގައުމަށޭ. އެއީ ދިވެހީންނަކީ ކޮންމެ ކަމެއް ކުރިޔަސް ވަރަށް ރަނގަޅަށް އެކަމެއް ކުރާ ބައެއް. ދިވެހިންނަކީ އުސޫލުތައް ހިފެހެއްޓުމުގައިވެސް ހަމަ ހަރުދަނާ ބައެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ. އެހެންވީމަ އަޅުގަނޑަށް ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީ މުސްތަގުބަލުގަ ފެންނަނީ ވަރަށް ހަރުދަނާ ކޮށް އޮއްވާ. އާދެ، އެއީ ވަރަށް މުހިއްމު ކަމެއް. މި ރައްޔިތުން ވޯޓް ދީގެން ވެރިން މި އިންތިޚާބު ކުރަނީ. އެހެންވީމަ، ކޮންމެ ރައްޔިތެއްގެ މައްޗަށް، ކޮންމެ ރައްޔިތެއްގެ ހައްގެއް އެއީ. ގާނޫނު އަސާސީން އެ ރައްޔިތުންނަށް ލިބިދީފައި ހައްގެއް ވޯޓުލުމުގެ ހައްގަކީ. އެހެންވެ ހައްގު އަދާކުރުން އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކޮންމެ ރައްޔިތަކުވެސް ކުރަންޖެހޭ ކަމެއް. އެއީ އެމީހެއްގެ ޒިންމާ އަދާކުރަން އެބަޖެހޭ. ޒިންމާއެއް އަދާކޮށްގެން ނޫނިއްޔަކާ ހޯދަން ބޭނުންވާ ކާމިޔާބެއް ނޫނީ ކުރިއެރުމެއް ބޭނުން ދާން ބޭނުންވާ މަންޒިލަކަށް ނުވެ ދެވޭނެ. އެހެންވެ ޒިންމާ އިން ރެކުމުގެ ބަދަލުގަ ޒިންމާ އަދާކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން އިންތިޚާބު ކުރަން ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ އިންތިޚާބު ކުރަން ނޫނީ ކައުންސިލް މެމްބަރުން އިންތިޚާބު ކުރަން ބާއްވާ އިންތިޚާބެއްގަ ވޯޓު ނުލާ ތިބެފަ ދެން އެ ކަމަށް ފާޑުކިޔުން އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޒިންމާދާރު ކަމެއް ނޫން. ވޯޓު ލާން ވާނެ، ވޯޓު ލާން ދާން ވެސް ވާނެ، ވޯޓު ލާން ވެސް ވާނެ. އެ ވޯޓު ލުމަކީ އެމީހެއްގެ ހައްގެއް. ދެން ވޯޓު ލާނީ އެމީހަކު ބޭނުންވާ ގޮތަކަށް. އެހެންވީމަ އަޅުގަނޑު ހަމަ މިއަދު ޑިމޮކްރަސީ ޑޭ ދުވަސް ފާހަގަކުރަމުން ދާއިރު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ވޯޓު ލުމުގެ ހައްގަކީ ޑިމޮކްރަސީގަ ވަރަށް މުހިއްމު ހައްގަކީ، އެންމެ މުހިއްމު އެއް ހައްގު އެއީ. އެ ހައްގު ހަމަ ކޮންމެ ދިވެހި ރައްޔިތަކުވެސް އަދާކުރައްވާށޭ. މި ނިޒާމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ފަރާތްތަކެއް މި ސިޔާސީ ޕާޓީތަކަކީ. އެއީ އެއް ޕާޓީއަށްވުރެ ގިނަ ޕާޓީ އެކުލެވޭ މި ނިޒާމެއް ރާއްޖޭގަ މިހާރު މިއޮތީ. މި ނިޒާމުގަ ކޮންމެ ޕާޓީއަކުން ވެސް، އެއީ އިދިކޮޅު ޕާޓީ ކަމަށް ވިޔަސް، އަދި ވެރިކަން ހިންގާ ޕާޓީ ކަމަށް ވިޔަސް، ޒިންމާދާރު ކަމާއެކީގަ މަސައްކަތް ކުރަން ވާނީ. އިދިކޮޅުގަ މިސާލަކަށް އަޅުގަނޑުމެން ތިބެގެން، އަޅުގަނޑުމެން ބޭނުންވާ މަގްސަދެއް ހާސިލު ކުރުމަށްޓަކާ ޑިމޮކްރަސީގެ އަސާސްތައް މުގުރާލާ މަސައްކަތް ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. ރާއްޖޭގަ ޑިމޮކްރަސީ ހަރުދަނާ ވާނީ ސިޔާސީ ޕާޓީތަކުގެ ނިޒާމް، ސިޔާސަތު ހަރުދަނާ ވީ ވަރަކުން. އެއީ ޕާޓީ ނިޒާމް ރާއްޖޭގަ މިއޮތީ. އެހެންވީމަ ކޮންމެ ސިޔާސީ ޕާޓީއަކުން ވެސް މަސައްކަތް ކުރަންވީ އަޅުގަނޑު މިދެންނެވި އުސޫލުން އެއީ ޑިމޮކްރަސީގެ ހަމަތަކަށް އިހުތިރާމްކޮށްގެން، އެ އުސޫލުތައް ގަބޫލުކޮށްގެން، އިދިކޮޅަށް ދިޔާމަ އިދިކޮޅުގަ ތިބެގެން މަސައްކަތް ކުރަން ވާނީ ވެސް ޒިންމާދާރުކަމާއެކީގަ. ގާނޫނު އަސާސީއާ ގާނޫނުތައް ތަންދޭ ގޮތެއްގެ މަތިން މަސައްކަތް ކުރަން ވާނީ. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީ ހަރުދަނާ ކުރުމަށްޓަކާ އެންމެ މުހިއްމު އެއްކަމަކީ ސިޔާސީ ޕާޓީތަކުން ޑިމޮކްރަސީއަށް އިހުތިރާމް ކުރުން، ޑިމޮކްރަސީގެ އުސޫލުތައް ބަލައިގަތުން، އޭގެ ހަމަތައް ގަބޫލު ކުރުން. ގަބޫލުކޮށްގެން މަސައްކަތް ކުރަމުން ކުރި ވަރަކަށް އަޅުގަނޑުމެންގެ ޑިމޮކްރަސީ ހަރުދަނާވެގެން ދާނެ. އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަ މި ޑިމޮކްރަސީ ހަރުދަނާ ވުމުގަ އަޅުގަނޑު ކުރިން މި ދެންނެވިހެން ސިޔާސީ ޕާޓީތަކުގެ ދައުރު ވަރަށް ބޮޑޭ. ޚިޔާލު ތަފާތުވުމަކީ މައްސަލައެއް ނޫން. ޑިމޮކްރަސީއެއްގެ ޚިޔާލު ތަފާތުވުން ހުންނަން ވެސް ޖެހޭނެ. އަދި ޚިޔާލު ތަފާތުވުމަކީ އޭގެ ސަބަބުން ކުރިއެރުންތަކެއް ވެސް ލިބިގެން ދާނެ ކަމެއް. އެ ޚިޔާލު ތަފާތުވުންތަކާ އެކީގަ ވެސް އެންމެ ބޮޑު އިސްކަމެއް ދޭންވާނީ ގައުމަށް. އެއީ މި ގައުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ގައުމު. އެހެންވީމަ ގައުމީ ކަންކަމުގަ، ގައުމުގެ މަސްލަހަތު އެކަމެއްގަ ހިމެނޭ ކަންކަމުގަ އެއް މޭޒު ދަށަށް އެރެންވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެއް މޭޒެއްގަ ތިބެގެން އަޅުގަނޑުމެންނަށް ވާހަކަ ދެކެވެން ވާނެ ކަމަށް. އަބަދު އެއްވެސް ޕާޓީއެއް ވެރިކަމުގަ ނޯވެ ހިނގާދާނެ. އިދިކޮޅުގަ ވެސް އޮންނަން ޖެހިދާނެ. އެ ހާލަތަކީ އެއީ އަޅުގަނޑުމެންގެ ޕާޓީ ގައުމަށްވުރެ ބޮޑުވާން ޖެހޭ ހާލަތަކަށް ވެގެނެއް ނުވާނެ. އަބަދުވެސް އެންމެ ފުރަތަމަ އިސްކަން ދޭންވާނީ ގައުމަށް. އެހެންވީމަ އެ ގައުމީ ކަންކަމުގަ އަޅުގަނޑު މި ދެންނެވިހެން އެއް މޭޒު ދަށުގަ ވާހަކަ ދެކެވިގެން ކަންކަން ހައްލު ކުރެވެން ވާނެ. ވާހަކަ ދައްކައިގެން ޑިމޮކްރަސީގެ މައިގަނޑު އެއް އަސާސް އެއީ މަޝްވަރާގެ އުސޫލުން ކަންކަން ކުރުން. އެހެންވެ މަޝްވަރާގެ މޭޒަށް އާދެވެން ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ ކޮންމެ ސިޔާސީ ފިކުރެއްގަ ތިއްބަސް. އަޅުގަނޑުމެން މި ރައްޔިތުންގެ މަޖިލީހުން މި ކުރާ މަސައްކަތަކީ އަޅުގަނޑު ކުރިން ދެންނެވިހެން، ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ މަސައްކަތް ކުރުން. ހަމަ އެގޮތަށް ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތްތައް ސަރުކާރުން ފޯރުކޮށްދިނުމަށް ބޭނުންވާ ގާނޫނުތައް ހަދާދިނުމަށް، ގާނޫނުތައް އިސްލާހު ކުރުމަށް، އަދި އުވާލަން ޖެހޭ ގާނޫނުތައް އުވާލުމަށް، އެއީ މައިގަނޑު ގޮތެއްގަ ރައްޔިތުންގެ މަޖިލީހުން މި ކުރާ މަސައްކަތަކީ. އެ މަސައްކަތް އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅަށް މިގެންދަނީ ތަރުތީބު ކުރެވިގެން ކުރަމުން. ޑިމޮކްރަސީ ހަރުދަނާ ކުރުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުން އަދާކުރަން ޖެހޭ ދައުރު އިރާދަކުރެއްވިޔާ ހަމަ އެންމެ ފުރިހަމަ ގޮތުގަ ކުރިއަށް އޮތް ތާނގަވެސް އަދާކުރަމުން ގެންދާނެ. އަދި މިހާރުވެސް މިގެންދަނީ އަދާ ކުރަމުން. އަދި ވޭތުވެގެން ދިޔަ މަޖިލިސްތަކުގަ އޭރުގަ ތިއްބެވި ބޭފުޅުން ވެސް ހުރީ އެކަން ކުރައްވާފަ. އަޅުން ދެންނެވިހެން ހަމަ ހިނގަމުން ދާވަރަކަށް އަންނާނެ އިސްލާހު ކުރަން ޖެހޭ ކަންތައްތައް ގިނަވަމުން. އެ ކަންކަން އެ ވަގުތަކަށް އެންމެ ރަނގަޅު ގޮތް ދަނެގަނެގެން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ މެދުގަ ފުޅާ ދާއިރާއެއްގަ ބަހުސް ކުރެވިގެން، އެކަންކަން ކުރަމުން ގެންދިޔާމަ އެއްދުވަހުން އަނެއްދުވަހަށް އަޅުމެންގެ ޑިމޮކްރަސީ ދާނެ ހަރުދަނާވަމުން. އެ މަސައްކަތުގަ އިރާދަކުރެއްވިޔާ ރައްޔިތުންގެ މަޖިލިސް އަބަދުވެސް ދެމިއޮންނާނެ. ނިންމާލުމުގެ ކުރިން ހަމަ އަޅުގަނޑު ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، މިވަގުތު ދުނިޔޭގެ ވެރިކަން ހިންގާ ނިޒާމްތަކަށް ބަލާއިރު، ރައްޔިތުންގެ ބާރު އެންމެ ބޮޑަށް އޮތް އެއް ނިޒާމަކީ ޑިމޮކްރަސީ. މި ޑިމޮކްރަސީއަށް އަޅުގަނޑުމެން ހިނގާށޭ ފަރިތަވާން، ޑިމޮކްރަސީގެ ހަމަތައް ހިނގާށޭ އަޅުގަނޑުމެން ގަބޫލުކުރަން، އޭގެ އުސޫލުތައް ހިނގާށޭ އަޅުގަނޑުމެން ބަލައިގަންނަން. ރައްޔިތުން މިކަމަށް ހޭލުންތެރިވި މިންވަރެއްގެ މައްޗަށް ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީ ހަރުދަނާވުން ބިނާވެފަ އޮންނާނެ. އެހެންވީމަ މިކަމުގަ ރައްޔިތުންނާ މަތިކުރެވިފައި ޒިންމާ، ރައްޔިތުން އަދާކުރަންޖެހޭ ވާޖިބު ބަރާބަރަށް އަދާކުރައްވާށޭ. އެ އަދާކުރެއްވުމުގަ ތިމާމެންގެ އަމިއްލަ މަސްލަހަތަށްވުރެ މުޅި ގައުމުގެ މަސްލަހަތު އިސްކުރައްވާށޭ. އިސްކުރައްވައިގެން އެގޮތަށް މަސައްކަތް ކުރައްވާށޭ. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ މިއަދުގެ ސަރުކާރުން ޑިމޮކްރަސީ ހަރުދަނާ ކުރެވުމަށްޓަކާ ކުރަމުން ގެންދާ މަސައްކަތަށް ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެ ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށްފަހު، ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީ ހަރުދަނާ ކުރެވުމަށްޓަކާ ވަރަށް ބައިވަރު މަސައްކަތްތައް ކުރަމުން އެބަ ގެންދަވާ. އެކަމަށްޓަކާ ހަމަ ރައްޔިތުންގެ މަންދޫބުންގެ ގޭގެ މިވަގުތު ހަވާލުވެހުރި ވެރިއެއްގެ ހައިސިއްޔަތުން ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ދުނިޔޭގެ ޑިމޮކްރަސީ ދުވަހުގެ މުނާސަބަތުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށާ ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. ފުރިހަމަ ޑިމޮކްރަސީގެ ރައްޔިތުންގެ ބާރު އޮންނާނެ ކަމަށް އަޅުގަނޑުމެން ދަންނަވާއިރުގަ، ރައްޔިތުންގެ އަޑު އިއްވުމަށްޓަކާ އެންމެ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން އަންނަ އެއްބަޔަކީ ސިޔާސީ ޕާޓީތައް. ރާއްޖެ ބަލާކަމުގަ ވާނަމަ، 156,170 މީހަކު މި ސިޔާސީ ޕާޓީތަކުން މިހާތަނަށް ރަޖިސްޓްރީ ވެފަ ވާކަމަށް އިލެކްޝަންސް ކޮމިޝަންގެ ތަފާސް ހިސާބުތަކުން ދައްކާ. މި ހިސާބުތަކަށް ބަލާއިރުގަ، 2023 ވަނަ އަހަރުގަ މި ބޭއްވި ރިޔާސީ އިންތިޚާބުގަ ޖުމްލަ އަށް ޕާޓީއަކުން މިވަނީ ހަރަކާތްތެރިވެފަ. މީގެ ތެރޭގަ މި ހިމެނެނީ އެމްޑީޕީއާ، ޕީޕީއެމްއާ، ޕީއެންސީއާ، ޖުމްހޫރީ ޕާޓީއާ، އަދާލަތު ޕާޓީއާ، އެމްޑީއޭއާ، މޯލްޑިވްސް ތާޑް ވޭ ޑިމޮކްރެޓްސް، އެމްޓީޑީއާ، އަދި މީގެ އިތުރުން އެމްއާރްއެމްކަން ފާހަގަކޮށްލެވޭ. މި ޕާޓީތަކުގެ ތެރެއިން މިހާތަނަށް ރާއްޖޭގެ މި ފާއިތުވެދިޔަ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ މި ޖުމްލަ ދެ ޕާޓީއެއް މިވަނީ އުވާލާފަ، އަދި އެއް ޕާޓީއަކުން މިވަނީ އަމިއްލައަށް އުވާލަން ނިންމާފަ. އަދި މީގެ އިތުރުން އެއް ޕާޓީއެއް މިވަނީ މި އަލަށް އުފެދިފަ. މީގެ ތެރޭގަ އުފެދިފަ މިވަނީ ޕީއެންއެފް، އަދި މީގެ އިތުރުން އުވާލާފަ މިވަނީ އެމްޓީޑީއާ، އަދި މީގެ އިތުރުން އެމްއާރްއެމް. މި ދެ ޕާޓީ އުވާލާފަ މިވަނީ ގާނޫނު މި ލާޒިމް ކުރާ މެމްބަރުންގެ އަދަދު، އެއީ 3000 މެމްބަރުން، އެ މެމްބަރުންގެ އަދަދު ހަމަ ނުވާތީ. މީގެ އިތުރުން ޕީޕީއެމް ވެސް މިވަނީ އުވާލާފަ. ޕީޕީއެމް އުވާލީ އެ ޕާޓީގަ ތިބި މެމްބަރުން އަދި އެ ޕާޓީގެ އިސް ބޭފުޅުން ބޭނުންވެގެންކަން ފާހަގަކޮށްލެވޭ. އެއަށްފަހުގަ އެ ޕާޓީއާ މިހާރު މި ސަރުކާރު ހިއްސާވާ މައި ޕާޓީ ޕީއެންސީން އެކުގަ މަސައްކަތް ކުރަމުން އާއިރުގަ ޕީޕީއެމް އުވާލުމާ އެކުގަ ޕީޕީއެމްގެ ގިނަ މެމްބަރުންތައް ޕީއެންސީއަށް ބަދަލުވެފަ ވާކަން ފާހަގަކޮށްލެވޭ. ޕީއެންސީއަކީ މިވަގުތު ރާއްޖޭގަ އެންމެ ގިނަ މެމްބަރުން ތިބި ޕާޓީކަން ވެސް ފާހަގަކޮށްލެވޭ. އެއަށްފަހުގަ ދެވަނައިން އެންމެ ގިނަ މެމްބަރުން މި ތިބީ އެމްޑީޕީގަ. ރާއްޖޭގަ މިވަގުތު މި ހަރަކާތްތެރިވަމުން އަންނަނީ ހަތް ސިޔާސީ ޕާޓީއެއް، އެއީ ހަތް ފިކުރެއް. މި ފިކުރުތަކަށް މި ރައްޔިތުން ތާއީދުކުރަމުން އަންނަ އިރުގަ، ސިޔާސީ ޕާޓީތަކުގެ ޒިންމާ އަދާ ކުރޭތޯ ބެލުމަކީ މި އިލެކްޝަންސް ކޮމިޝަންގެ ވާޖިބާ އަދި ރައްޔިތުން މި އިންތިޚާބުތަކުގަ ވޯޓުލުމުގެ ހައްގު ރައްޔިތުންނަށް ލިބިގެންވާކަން ކަށަވަރު ކުރުމަކީ ވެސް އިލެކްޝަންސް ކޮމިޝަންގެ ވަރަށް މުހިއްމު މަސްއޫލިއްޔަތެއްކަން ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން އިލެކްޝަންސް ކޮމިޝަންގެ ރައީސް މި ބައިނަލްއަގްވާމީ ޑިމޮކްރަސީ ދުވަހާ ގުޅިގެން ޕީއެސްއެމް ނިއުސްއަށް ދެއްވި އިންޓަވިއު ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. ބައިނަލްއަގްވާމީ ގޮތުން ފާހަގަކުރާ ޑިމޮކްރަސީ ދުވަހުގެ ވާހަކަތައް އަޅުގަނޑުމެން ދައްކާއިރުގަ، ކޮންމެ ޤައުމެއްގަވެސް ޑިމޮކްރަސީގެ އެންމެ މުހިއްމު ބައިވެރިއެއް ގޮތުގަ މި ފާހަގަކޮށްލެވެނީ ރައްޔިތުން. ރައްޔިތުންގެ އަޑު އިއްވުމަށްޓަކާ އެންމެ ބުރަ މަސައްކަތެއް ކުރައްވާ އެއްބަޔަކީ އިލެކްޝަންސް ކޮމިޝަންތައް ކަމަށް ފާހަގަކޮށްލެވޭ. ރާއްޖޭގަ ވެސް މި ދައުރު އަދާކުރަމުން އަންނަނީ އިލެކްޝަންސް ކޮމިޝަނުން. އެގޮތުން އިލެކްޝަންސް ކޮމިޝަންގެ މި މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތާ ޑިމޮކްރަސީއާ ގުޅުންހުރި ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑާ އެއްކޮށް މި ވަގުތު ބައިވެރިވެވަޑައިގަންނަވަނީ އިލެކްޝަންސް ކޮމިޝަންގެ ރައީސް މުހައްމަދު ޒާހިދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް. އާދެ، ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ވެސް އަހާލަން ބޭނުންވަނީ، ކޮބައިތޯއޭ ޑިމޮކްރަސީގަ އިލެކްޝަންސް ކޮމިޝަނެއްގެ ދައުރަކީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ. އަޅުގަނޑު ފުރަތަމަ ވެސް ޑިމޮކްރަސީ ދުވަހުގެ ތަހުނިޔާ ރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އޭގެ ފަހުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ތި ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށްޓަކާ ވެރިކަން ކޮށްދޭނެ މީހުންނަކީ ކޮބާކަން އެމީހުން ބުނާ ބުނުން ކަށަވަރުކޮށް ޔަގީންކަމާ އެއްކޮށް ކަނޑައަޅާ، ރައްޔިތުންނަށް ކަނޑައަޅާ ދޭ ފަރާތަކީ އިލެކްޝަން ކޮމިޝަން. އެހެން އިލެކްޝަން ކޮމިޝަން ވަރަށް މުހިއްމު ތި ވިދާޅުވި ގޮތަށް ދައުރެއް އެބަ އަދާކުރޭ ޑިމޮކްރެޓިކް ވެއްޓެއް ރާއްޖޭ ގާއިމް ކުރުމަށް. ދެން އިލެކްޝަން ކޮމިޝަންއަކީ މިދެންނެވި މުޤައްދަސް މަސައްކަތް ކުރާ ބަޔަކަށް ވާތީ، އިލެކްޝަން ކޮމިޝަނަކީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީ ކަނޑައެޅިފައި މިނިވަން މުއައްސަސާއެއް ގޮތަށް ކަނޑައަޅަން ކުރިޔަށް ގެންދަނީ އެ ބޭނުން އެހެން އޮންނާތީވެ. މިނިވަންކަމާ އިންސާފުވެރިކަމާ އެއްކޮށް އިންތިޚާބެއް ބޭއްވުމަށްޓަކާ ކުރެވޭ މަސައްކަތް ކުރުމަށްޓަކާ. ދެން އިލެކްޝަން ކޮމިޝަންގެ އެ މަސައްކަތް ކުރުމުގެ ދައުރުގެ ތެރޭގަ މި އިންނަނީ ދެކަމެއް. އެއްކަމަކަށް މި އިންނަނީ، ދިވެހިރާއްޖޭގެ ރައްޔިތުން އެމީހުންނަށްޓަކާ ގައުމު ހިންގާދިނުމަށް އެމީހުން ކަނޑައަޅާ، އެމީހުން ވޯޓް ދީގެން ހޮވާ މީހަކު އައްޔަން ކުރުމަށްޓަކާ ގޮސް ވޯޓުގަ ކަރުދާސްކޮޅުގަ ފާހަގަ ލާ އިރުގަ މިނިވަންކަމާ އެއްވެސް ނުރަނގަޅު ނުފޫޒެއް ނެތި އެ ވޯޓު ލެވޭނެ މާހައުލު ގާއިމް ކޮށްދިނުން އިލެކްޝަން ކޮމިޝަންގެ އެންމެ މުހިއްމު އެއް ދައުރަކީ. ދެވަނަ ދައުރަކީ، މިދެންނެވި ގޮތަށް އެދުހު އިލެކްޝަން ކޮމިޝަނުން އެ ބާއްވާ އިންތިޚާބު ބާއްވާއިރުގަ ވޯޓް ކަރުދާސްކޮޅުގަ ފާހަގަލާން ދާއިރުގަ އޭނަ ހުންނަނީ މިދެންނެވި އަނެއް ނުރަނގަޅު ނުފޫޒެއް ނެތި ރަނގަޅަށް މި ކުރެވެނީ ކީއްކަން އެނގި ހުރެ އެ ޒިންމާ އަދާ ކުރެވޭނެ ގޮތަށް ތައްޔާރު ކުރުމުގެ ގޮތުން ހޭލުންތެރިކަން އިތުރު ކުރުމާ މީހުންނަށް ކަންކަން އަންގާދިނުމާ އެކަހަލަ މަސައްކަތެއް ދެވަނަ ދައުރަކަށް އަދާކުރަނީ. އެހެންވީމަ އިލެކްޝަން ކޮމިޝަނަކީ މި ޑިމޮކްރަސީއެއްގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ބައެއް. އާދެ، ތި ވިދާޅުވި ގޮތަށް އެ ޑިމޮކްރަސީގެ ވަރަށް މުހިއްމު އެއްޗަކަށް އެބަ ވެގެންދޭ، މި ފުރިހަމަ އިންތިޚާބުތަކެއް، އިންސާފުވެރި އިންތިޚާބުތަކެއް. ރާއްޖޭގަ މި ބާއްވާ އިންތިޚާބުތަކަކީ އިންސާފުވެރިކޮށް މި ބާއްވާ އިންތިޚާބުތަކެއްކަން ކަށަވަރު ކުރުމަށްޓަކާ ކޮބައިތޯ އިލެކްޝަންސް ކޮމިޝަނުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތެއް؟ ކަށަވަރު ކުރުމަށްޓަކާ އިލެކްޝަން ކޮމިޝަނުން މި ކުރާ ކަންތަކުގެ ނަތީޖާ އަޅުގަނޑު ދަންނަވަން ވަރަށް ރަނގަޅޭ. އެއީ ދިވެހިރާއްޖޭގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖިއްޔާ، ދިވެހިރާއްޖޭގަ މި ބާއްވާ އިންތިޚާބުތަކަކީ ރާއްޖޭގެ އެންމެން އެއަށް އިތުބާރު ކުރާ، ގަބޫލު ކުރާ އިންތިޚާބަކަށް މިއޮތީ ވެފަ. ހަމަ އެގޮތަށް ދުނިޔޭގެ އެންމެން ވެސް ދުނިޔޭގެ ފެންވަރުގަ ވެސް ދިވެހިރާއްޖޭގެ އިލެކްޝަން ބާއްވާ އިންތިޚާބުތަކަކީ އެ އިންތިޚާބުތަކުގަ އެއްވެސް ޝައްކެއް ނެތް މިންވަރަށް އިންސާފުވެރިކަމާ ތެދުވެރިކަމާއެކު ދާ އެއްޗެއް ކަމަށް ގަބޫލު ކުރެވޭ. ދެން އެކަން އެގޮތަށް ދެމެހެއްޓެނީ، ސުވާލަކީ އެކަން އެގޮތަށް ބަހައްޓަން ކީއްހޭ ކުރަނީ؟ އަޅުގަނޑުމެން އެކަން ކުރާ ގޮތަކީ އިންތިޚާބު ބާއްވާ ދުވަހު އެއްކަމަކަށް ކުރާ ކަމަކީ އިންތިޚާބު ބާއްވާ ދުވަހު އެއްވެސް މީހަކަށް ދަތިކަމެއް ނެތި ފަސޭހަކަމާއެކު ރައްޔިތުންނަށް ގޮސް އިންތިޚާބުގަ ވޯޓް ލެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖައްސާދިނުން އިދާރީ ގޮތުން. އެއީ އެއްކަމަކަށް ކުރާ ކަމަކީ. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން ކޮށްދޭ ކަމަކީ ކޮންމެ މީހަކަށްވެސް އެމީހަކު ފާހަގަ ޖެހި ގޮތަކަށް އެމީހަކު ޖެހި ފާހަގައެއް ގުނިގެން ގޮސް ނަތީޖާ ނުކުންނާނެކަން ކަށަވަރު ކޮށްދިނުން. އެކަން އެގޮތަށް ކަށަވަރު ކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން މި އިންތިޒާމް ހަމަޖައްސާފަ މި އޮންނަ ގޮތަކީ ހަމަ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭނެ ފަދައިން އެމީހަކު ވޯޓް ލީ ބޫތެއްގަ ނޫނީ އެމީހަކު ވޯޓް ލީ ވޯޓް ފޮއްޓަކުން ކަރުދާސް ނަގާ އެންމެންގެ ކުރިމަތީގަ އެ ހުރިހާ ކަރުދާސްތަކެއް ނަގާ އެންމެންގެ ކުރިމަތީގަ އޭތި ގުނާ ނަތީޖާ ނެރެ އެ ވޯޓްލީ މަރުކަޒަކުން ނަތީޖާ އިއުލާން ކުރާނެ. އިލެކްޝަން ކޮމިޝަން މީގެ ހެޑް އޮފީހަކުންނެއް ނޫން އެކަން އެ ނަތީޖާ ފުރަތަމަ އިއުލާން ކުރާނީކީ. އެހެން ވަރަށް ރީތިކޮށް އެންމެންނަށް ވެސް ހަމަ ފިޒިކަލީ މިހެން ފެނިގެން ތިމަންނަ ލީ ފޮއްޓަށް އެ ލީ ކަރުދާސްތައް ހަމަ ނެގި ރީތިކޮށް މިހެން ދެއްކި، އެއިން ކޮންމެ ގަނޑެއްގަ ލީ ފާހަގަ ފެނި، ގޯސްކޮށް ފާހަގައެއް އިނިއްޔާ އެ ފާހަގަ ވެސް އޭނައަށް އެނގި، ގުނަމުން ދާއިރުވެސް ކޮންމެ މީހަކަށް ލިބުނީ ކިހާވަރެއްކަން އެންމެންގެ ކުރިމަތީގަ ގުނާ، އެ ގުނާ ނަތީޖާ ނެރެ، ނަތީޖާ އެތަނުން އިއުލާންކޮށް، ޖުމްލަކޮށް ނުކުތް ނަތީޖާ އިއުލާންކޮށް، މިކަހަލަ ޕްރޮސެސެއް ގެންދިޔާމަ، އޭގަ އެއްވެސް ޝައްކެއް ނެތް މިންވަރަށް ރާއްޖޭގެ ރައްޔިތުން ގަބޫލު ކުރޭ އަޅުގަނޑުމެން އެކަން ކުރަނީ ހަމަ އެމީހަކު ލީ ވޯޓެއް ލީ ގޮތަކަށް ގުނިގެން ނުކުންނަ ނަތީޖާއެއްކަން. އަދި މި ރާއްޖޭގެ ޑިމޮކްރެޓިކް ވެށި އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އަދި މި ހިމާޔަތް ކުރުމަށްޓަކާ ކޮބައިތޯ އިލެކްޝަންސް ކޮމިޝަންގެ ދައުރަކީ އަދި މި އެ ކަންތައްތައް ކުރުމަށް މިހާރު ކުރެވެމުން އަންނަ މަސައްކަތަކީ ކޮބާ؟ ރާއްޖޭގެ ޑިމޮކްރެޓިކް ވެށި ހަރުދަނާ ކުރުމުގެ ވަރަށް ބޮޑު ޒިންމާއެއް އިލެކްޝަން ކޮމިޝަންގެ އެބަ އޮވޭ. ދެން ރާއްޖޭގެ ޑިމޮކްރެޓިކް ވެށި މިހާރަށްވުރެ އިތުރަށް ރަނގަޅު ކުރުމުގެ މިވަގުތު އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖޭގެ ޑިމޮކްރެޓިކް ވެށި އޮތް ހާލަތަށް ބަލާއިރުގަ، ޑިމޮކްރެޓިކް ވެށި ހަރުދަނާކޮށް އޭތި ދެމެހެއްޓެނިވި ގޮތަކަށް އޭގެ އެންމެ ފުރިހަމަ ފައިދާ ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށް ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަން މިވަގުތު އޮތްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ދިވެހިރާއްޖޭގެ ޑިމޮކްރެޓިކް ވެށި އޮތް ގޮތް މިހާރުވުރެ ރަނގަޅު ކުރަން އެބަ ޖެހޭ. ދެން އެކަން ކުރުމަށް އިލެކްޝަން ކޮމިޝަންގަ ކުރިން އަޅުގަނޑު ދެންނެވިހެން އިލެކްޝަން ކޮމިޝަންގަ މި އިންނަނީ މައިގަނޑު ދެބައެއް. އެއްބަޔަކީ މިދެންނެވިހެން މީހުން އެގޮތަށް ތައްޔާރު ކުރުން. އިނގޭތޯ؟ ޑިމޮކްރެޓިކް ނިޒާމެއްގަ ޑިމޮކްރެޓިކް ޕާޓީތަކުގަ، ޕާޓީތައް ގައުމުގަ ހިނގަންވީ ގޮތް ހިނގުމުގަ އެ ޕާޓީތަކުގަ ބައިވެރިވެގެން މި މީހުން މަސައްކަތްކުރާނެ ގޮތް މިކަންކަމަކީ ވަރަށް ބޮޑަށް އެނގި އަހުލުވެރިވެފަ އޮންނަން ޖެހޭ ކަމެއްކަމަށް އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަ ކުރެވޭ. އަޅުގަނޑުމެން މިއަހަރު ތެރޭގަވެސް ބައެއް އަތޮޅުތަކަށް ދަތުރުކޮށް، މީހުންގެ ތެރޭގަ މި ވިސްނުން ހުރީ ކިހިނެއްތޯ؟ ދިވެހިރާއްޖޭގެ މި މަލްޓިޕާޓީ ނިޒާމަށް، މަލްޓިޕާޓީ ޑިމޮކްރަސީއަށް މީހުންގެ ވިސްނުން ހޭލުންތެރިކަން ހުރީ ކިހިނެއްތޯ؟ އޭގެ ބައިވެރިވުމުގަ މި ނިޒާމް ހިނގަމުން މިދާ ގޮތާ މެދު މީހުން ދެކެނީ ކިހިނެއްތޯ؟ މި ނިޒާމާ ދޭތެރޭގެ އިތުބާރު އޮތީ ކިހާވަރަކަށްތޯ؟ އެ އިތުބާރު އުފެއްދުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކަކީ ކޮބާތޯ؟ މި އެކަން ކުރުމަށްޓަކާ އިލެކްޝަން ކޮމިޝަނުގެ އޮތް ދައުރަކީ ކޮބާތޯ؟ މި ސުވާލުތަކަކީ، މި ވާހަކަތަކަކީ އަޅުގަނޑުމެން ރާއްޖޭގެ މިހާރު ދެތިން ހަތަރު އަތޮޅެއްގަ މިހާރުވެސް އަޅުގަނޑުމެން ޖައްސާ ރައްޔިތުންނާ އެބަ މަޝްވަރާ ކުރަން، ވާހަކަ ދައްކަން، މައުލޫމާތުތަކެއް އެބަ ފޯރާ ހޯދަން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެ ދައުރަކަށް އެބަ އާދޭ، މި ރާއްޖޭގެ މި ޑިމޮކްރެޓިކް ވެށި ހަރުދަނާކޮށް، ރައްޔިތުން މިހާރަށްވުރެ ބޮޑަށް މި ޑިމޮކްރެޓިކް ވެށީގަ މި ބައިވެރިވެގެން މަސައްކަތް ކުރުމުގެ ހުރި ދޮރުތައް އެމީހުންނަށް އެ ފުރުސަތުތައް މާބޮޑަށް ލިބެން އެބަޖެހޭ. އޭގެ ތެރޭގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ސިޔާސީ ޕާޓީތަކުން ވެސް ވިސްނާވަޑައިގަންނަވަން އެބަ ޖެހެޔޭ. ރައްޔިތުންނަކީ ނޫނީ ސިޔާސީ ޕާޓީގަ މަސައްކަތްކުރާ ބޭފުޅުންނަކީ ހަމައެކަނި ވޯޓު ލާންވީމަ ވޯޓުގެ ބޭނުން އެ ވޯޓު ލުމަށްޓަކާ މި ތިބޭ މެމްބަރުން ގޮތުގަ ނުބަލާ، މި އެ ޕާޓީއެއް ހިންގުމުގަ މިހާރަށްވުރެ ބޮޑަށް އެ ޕާޓީއެއްގެ މެމްބަރުން ބައިވެރި ކުރުވާގެން ރަށު ފެންވަރުގަވެސް މި އެ ހުންނަ ރަށުގެ މި ރަށު ފެންވަރުގަ ކޮންމެ ޕާޓީއަކުން ހިންގާ ހަރަކާތްތަކަކީ ވެސް ދާއިމީ ގޮތެއްގަ ހިންގޭ މި ޑިމޮކްރެޓިކް ވެށި އެ ރަށަކަށް ވެސް ރަނގަޅު ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކަކަށް ޕާޓީތަކުން ވެސް ހައްދަވަން އެބަޖެހޭ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އެ ފާހަގަކުރެވޭ ދައުލަތުން ވަރަށް ބޮޑު މި އަނެއް ޚަރަދެއް ސިޔާސީ ޕާޓީތައް ހިންގުމަށް އެބަ ކުރޭ. އެ ކުރާ ޚަރަދު މިދެންނެވި ޕާޓީގެ 10,000 މީހުންނަށްވުރެ ގިނައިން ޕާޓީތައް ވީމަ ދައުލަތުގެ ބަޖެޓުން ވަރަށް ބޮޑު އެއްޗެއް އެބަ ދޭ. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މިހާރުވެސް ގާތްގަނޑަކަށް 28ކަށް މިލިއަން ރުފިޔާ އެބަ ދޭ. އެހެންވީމަ އެ ޑިމޮކްރެޓިކް ވެށި ހަރުދަނާ ކުރުމަށްޓަކާ ޕާޓީތަކުން ކުރާ މަސައްކަތް އިތުރަށް ހަރުދަނާކޮށް، ޚާއްޞަކޮށް ރާއްޖޭގެ ރަށްރަށުގެ އެ ތިބި އެ ޕާޓީތަކުގެ މެމްބަރުންގެ މެދުގަ މި ޕާޓީގެ ނިޒާމަށް އެމީހުން އަހުލުވެރި ކުރުވާ އެ މަސައްކަތްކޮށް އެ ވެށި ރަނގަޅު ކުރުމަށް މަސައްކަތްތައް ކުރަންޖެހޭ. އަޅުގަނޑުމެން ބޭނުންވަނީ، އިލެކްޝަން ކޮމިޝަނުން ބޭނުންވަނީ، ދިވެހިރާއްޖޭގެ މި ސިޔާސީ ޕާޓީތަކާ އެއްކޮށް ބައިވެރިންގެ ގޮތަށް މަސައްކަތްކޮށް، މި ޑިމޮކްރެޓިކް ވެށި ހަރުދަނާ ކުރުމަށްޓަކާ މަސައްކަތް ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން ކޮމިޝަނުން މިހާރު ނިންމާފައި އެއް ކަމަކީ، އަޅުގަނޑުމެން 5 އަހަރު ދުވަހުގެ ޕްރޮގްރާމެއް އެބަ ރާވާ ކުރިއަށް ގެންދަން. ދިވެހިރާއްޖޭގެ ޑިމޮކްރެޓިކް ވެށި މިއަށްވުރެ ހަރުދަނާކޮށް، ރަނގަޅުކޮށް، މި ޕާޓީ ހިންގުމުގެ ނިޒާމުގަ، ޕާޓީ ގާނޫނުގަ އެ ބުނާ މި އެއް ޕާޓީ އަނެއް ޕާޓީއެއް ގުޅިގެން، ޕާޓީތަކުގެ މެދުގަ އޮންނަ ގުޅުން މިހާރަށްވުރެ ރަނގަޅު ކުރެވި، މި ޕާޓީތަކަކީ ދިވެހިރާއްޖޭގެ މުޅި ރާއްޖެއަށް ރަނގަޅު ގޮތް ހޯދާ ދިނުމަށްޓަކާ ރާއްޖޭގެ ރައްޔިތުންނަށް މި ޑިމޮކްރެޓިކް ވެއްޓެއްގެ ތެރެއިން މިހާރަށްވުރެ ރަނގަޅު ފައިދާ ރައްޔިތުން އެއަށް ގަބޫލުކުރާ، ރައްޔިތުން އެއަށް ބަލާގަންނަ އެއްޗަކަށް ހެދުމަށް އިތުރަށް މަސައްކަތްތަކެއް ކުރަންޖެހިފަ އެބައޮތް. އެހެން މި ދެންނެވި ސަބަބަކީ އަޅުގަނޑުމެންނަށް ފާހަގަ މި ކުރެވެނީ ޚާއްޞަކޮށް މި ޒުވާނުން އަޅުގަނޑުމެންނަށް އެބަ އިހުސާސް ކުރެވޭ، ފެނޭ މިހެން ގޮސް މިދެންނެވި ކަހަލަ ވޯކްޝޮޕްތަކާ ރައްޔިތުންނާ ބައްދަލުކޮށް މަޝްވަރާކޮށް ހަދާއިރުވެސް މަޑުމަޑުން މި ނިޒާމާ ދިމާލުން އޮތް އިތުބާރު މަޑުމަޑުން ގެއްލޭތަން އެބަ ފެނޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވޯޓްލާން ނުކުންނަ މީހުންގެ އަދަދުވެސް މި މަދުވާ މަންޒަރު އެބަ ފެނޭ. އެހެންވީމަ މި ޑިމޮކްރެޓިކް ވެށި ހަރުދަނާ ކުރުމަށް މި ދެންނެވި މަސައްކަތްތަކަކީ މި އަޅުގަނޑުމެން ވިސްނާގެން ކުރިއަށް މި ގެންދަނީ. އެ މަސައްކަތަކީ ދިވެހިރާއްޖޭގެ ޑިމޮކްރެޓިކް ޕާޓީތަކާ އިލެކްޝަން ކޮމިޝަންއާ އާންމު ރައްޔިތުންނާ ގުޅިގެން މި ވެށި ހަރުދަނާ ކުރުމަށްޓަކާ ކޮމިޝަނުން މަސައްކަތްތަކެއް ކުރަން މި ރާވާފަ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަމަ މިއަންނަ އަހަރުން ފެށިގެން އެ މަސައްކަތް ކުރަން ޖައްސާނަން. އަދި ރައީސް ފާހަގަކުރެއްވި ގޮތަށް ހަމަ މި ޕާޓީތައް، ސިޔާސީ ޕާޓީތަކަކީ ހަމަ މި ނިޒާމުގެ ތެރޭގަ، ޑިމޮކްރަސީގެ ތެރޭގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ބައެއް. ކީއްވެގެންތޯ މިހާ މުހިއްމުވެގެން މި ދަނީ ޑިމޮކްރެޓިކް ގައުމަކަށް ސިޔާސީ ޕާޓީތައް؟ ޑިމޮކްރެޓިކް ވެއްޓެއްގަ މި އޮންނަނީ ތަފާތު ފިކުރުގެ މީހުންގެ މެދުގަ ތަފާތު ފިކުރުތަކުގެ ތެރެއިން އެ ގައުމަކަށް އެންމެ ރަނގަޅު ގޮތްތަކަކަށް ކުރިއަށް ދިޔުން. އަދި އެ ތަފާތު ފިކުރުތަކުގެ ތެރެއިން މި މަޝްވަރާ ކުރެވިގެން ވާހަކަ ދެކެވިގެން ގޮތް ނިމިގެން އަންނަ އެއް ފިކުރަކަށް، އެއް ޚިޔާލަކަށް، އެކަކަށް ނޫނިޔާ މަދު ބަޔަކަށް ނިސްބަތްވާ ގޮތަކަށެއް ނޫން ޑިމޮކްރެޓިކް ނިޒާމުގަ މި އިންނަނީ. އެހެންވީމަ އެގޮތަށް ބަލާއިރުގަ ތަފާތު ސިޔާސީ ޕާޓީތައް ހުރެގެން ތަފާތު ސިޔާސީ ޕާޓީތަކުން ތަފާތު ވިސްނުންތަކެއްގެ ތެރެއިން އެ ޕާޓީތަކުގެ މެމްބަރުންގެ ޚިޔާލާ މަޝްވަރާޔާ ހޯދިގެން ގެންދެވޭ ނިޒާމެއްގަ ޑިމޮކްރެޓިކް ވެށި އެންމެ ހަރުދަނާކޮށް މި ގެންދެވެނީ. އެހެންވީމަ އެ ޕާޓީތައް މުހިއްމުވެގެން ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އިލެކްޝަން ކޮމިޝަނަށް މުހިއްމު ވަނީ ސިޔާސީ ޕާޓީތަކަކީ މި ޑިމޮކްރެޓިކް ވެށި ހަރުދަނާ ކުރުމަށް އިލެކްޝަން ކޮމިޝަނާ ޕާޓީތަކަކީ ބައިވެރިން ގޮތަށް މަސައްކަތް ކުރުން. އަޅުގަނޑު ހަމަ ދަންނަވަން ހުރިހާ ޕާޓީތަކަކަށް ހިންގަވާށޭ، އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ދެކިލައްވާށޭ، އަޅުގަނޑުމެންނަކީ އިލެކްޝަން ކޮމިޝަނަކީ ތިބޭފުޅުން ދިވެހިރާއްޖޭގެ ޑިމޮކްރެޓިކް ވެށި ރަނގަޅު ކުރުމަށް، ހަރުދަނާ ކުރުމަށް އެ މުހިއްމު ދައުރު އަދާކުރާއިރު، އޭގެ ބައިވެރިއެއް ގޮތަށް މަސައްކަތްކުރާ ބައެއް ގޮތަށް ޕާޓީތަކުން ވެސް ދެކިވަޑައިގަންނަވާށޭ. އަޅުގަނޑުމެން ބޭނުންވަނީ އެގޮތަށް މި ޑިމޮކްރެޓިކް ވެށި ހަރުދަނާ ކުރުމަށްޓަކާ ޕާޓީތަކާ އެއްކޮށް މަސައްކަތް ކުރާށޭ. ޕާޓީތައްވެސް އެބަ ޖެހޭ އެ ޕާޓީތަކުގެ ގާނޫނުގެ އެ އެންވިސޭޖް ކޮށްފަ އޮންނަ ގޮތަށް އެއް ޕާޓީ އަނެއް ޕާޓީއަށް ދޭތެރޭގަ މި ވާހަކަ ދެކެވިގެން މަޝްވަރާ ކުރެވިގެން ގައުމަށް ފައިދާ ހުރި ގޮތަކަށް އެކުގަ މަސައްކަތްކުރާ ބަޔަކަށް ވާ. މިހާރަށްވުރެ ބޮޑަށް އަޅުގަނޑު މިދަންނަވަނީ މިހާރު އެ ރޫހު މުޅިން ނެތެކޭ ނޫން. އެހެންވެސް މިހާރަށްވުރެ ބޮޑަށް އެކަން ރަނގަޅުކުރަން އެބަޖެހޭ. ނިންމާލުމުގެ ކުރިން އެބައޮތްތޯ ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ؟ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ މި އިލެކްޝަން ކޮމިޝަންގެ މިދެންނެވި މަސައްކަތް ކުރުމުގަ އަޅުގަނޑު އުއްމީދަކީ ސިޔާސީ ޕާޓީތަކާ މި ދައުލަތުގެ ހުރިހާ އިދާރާތަކަކުން އަޅުގަނޑުމެންނަށް މިކަމަށް މި ހަމަ 100% މި އެއްބާރުލުން ލިބި، ދިވެހިރާއްޖޭގެ ކޮންމެ ގޮތެއްވިޔަސް ރާއްޖެ ދެން ކުރިއަށް ދާނީ މަލްޓި ޕާޓީ ނިޒާމެއްގެ ތެރެއިން. އެ މަލްޓި ޕާޓީ ނިޒާމް ތެރެއިން ކުރިއަށް ދާއިރުގަ އަޅުގަނޑުމެން އެކަންޏެއް ނޫން މި މަސައްކަތުގަ މި އޮތީކީ. މިސާލަކަށް ބުނާކަމަށް ވަނީ ހިއުމަން ރައިޓްސް ކޮމިޝަން ކަމަށް ބެއްޔަސް، އެންޓި ކޮރަޕްޝަން ކޮމިޝަން ކަމަށް ބެއްޔަސް، މިހެން ހުރި އިދާރާތަކެއް އެބަ ހުރި. ރައްޔިތުން މަޖިލީސް ކަމަށް ބެއްޔަސް ވެސް މި ނިޒާމް ހަރުދަނާ ކުރުމުގަ ވަރަށް ބޮޑު ދައުރުތަކެއް އަދާ ކުރަން ޖެހޭ ސިޔާސީ ޕާޓީތަކާ އެއްކޮށް. އެހެން މި މަސައްކަތުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް އަޅުގަނޑުމެންނާ އެކުގަ މި މަސައްކަތް ކުރިއަށް ގެންދިއުމުގަ ހަމަ ބައިވެރިން ގޮތުގަ މަސައްކަތް ކޮށްދެއްވާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. Thank you. ބައިނަލްއަގްވާމީ ޑިމޮކްރަސީ ދުވަހާ ގުޅިގެން އަޅުގަނޑުމެން މި ގެނެސްދިން ޕްރޮގްރާމް އެންމެހާ ބޭފުޅުން ބަލާ ހިތްވި ކަހަލަ ޕްރޮގްރާމަކަށް ވެގެންދިޔަ ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.